އަސްލު ހަގީގަތުގަ އަބަދުވެސް ރަޝީދުގެ ވިސްނުމުގަ ހުރޭ ބައެއް މީހުން އުފައްދަން. މިސާލަކަށް މާދަމާ އަޅުގަނޑުމެންނެއް ނުތިބޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ތަޖުރިބާއަކަށް ނޫނީ ނޮލެޖެއް އަޅުގަނޑުމެން އެހެން ބަޔަކަށް އޭތި ފޯރުކޮށްދޭން މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖެއްޔާ ކުރަން ޖެހޭ ކަމެއް. ދެން އަނެއްކޮޅުން އަޅުގަނޑު ހަމަ ކަނޑައެޅިގެން އެނގޭ އަޅުގަނޑުމެން ކެމެރާ ކުރިމައްޗަށް ފުރަތަމަ އެރީމަ ވީ ގޮތާ ހަމަ އެ ތަޖުރިބާ މިހާރުވެސް ހަމަ ކުރާނެކަން. އެހެންނަމަވެސް ވާހަކައަކީ އެނގިގެން ކުރުމާ ނޭނގި ކުރުމާ ހުރި ތަފާތު. އަޅުގަނޑަށް އެ ތަޖުރިބާ ވެސް ކުރެވިފަ ހުރީމަ އެއާއެކީގަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މި އެމްއެސްޕީއޭގެ ތެރެއިން މި މީހުންނަށް މި ކަހަލަ ތަމްރީނެއް ދިނުމަށްޓަކާ މި ވޯކްޝޮޕެއް ބާއްވާނީ. ދެން އޭރުން ކިހާވަރެއްގެ ރެސްޕޮންސެއް ލިބޭތޯ ބަލާފަ. ދެން އެހެންނަމަވެސް މި ގޮތަށް ބޭއްވޭ ފުރަތަމަ ވޯކްޝޮޕް ކަންނޭނގެ މީ ހަމަ މި ރާއްޖޭގެ ވެސް ހަމަ މި އިންޑަސްޓްރީގެ ތެރޭގަ ހަމަ މި ލެވެލްގަ ބާއްވާ ފުރަތަމަ ޓްރޭނިން ވޯކްޝޮޕެއް މީ ހަމަ. އެހެންވީމަ މީހުންނަށް ތަންކޮޅެއް އާވެސް ވާނެ. One saying is there in the world of acting and entertainment that if you are not a good human being, you can't be a good artist. I agree with you. So that's what I try to follow, and I tell my students also, if you are not good human being, you cannot be a good artist, because if you show tantrums and ego and you think that, "Oh, I'm the best," so there might be some producer who want to make movie with you, due to the less budget, he will not take you just because of your attitude, though your acting is good. Basically, what happens, everybody has an emotion. We all cry, we all laugh, we all cheat someone, right? Yeah. We lie also. So we all have that emotion inside us. We do everything. We sometimes become mad, we sometimes become frightened of something. We have all those emotions. The problem is that when the camera is there and you have got the situation and a dialogue, at that time we, you know, we think that we have to act. That acting, now you have to act. The moment somebody will say you have to act, then that person will try to act rather than taking out those emotions in a reality. Like, okay, I'm feeling scared now, so how will I react? How did I react those time when I felt emotion, I mean, sorry, scared? So that is called emotional memory. Last time you might have cried so badly. So that thing you have to bring it now. And if there's a crying scene, just go there to your emotional memory 2 years back, 3 years back, and try to bring that now. އަޅުމެން ބިރުން ތިބީ ވެސް އަސްލު. އެ މިދިޔަ އަހަރު އަޅުމެން އެމްއެސްޕީއޭ ފަރާތުން ބޭއްވި ސްކްރިޕްޓް ރައިޓިން ވޯކްޝޮޕެއް. އެ ވޯކްޝޮޕް އަޅުމެންނަކަށް އެހާ ކާމިޔާބެއް ނޫން އަސްލުގަ. އެހެން އެ ބިރު އިން މިއަށްވެސް. އެހެންނަމަވެސް ހިތަށް އެރީ ހަމަ އެ ރިސްކު ނަގާފަ ހިތަށް އެރީ މީތި ކުރިއަށް ގެންދާނީއޭ. ދެން އެކަމަށް އިރާދަކުރެއްވީތީ ހަމަ ވަރަށް އަނެއް ހެޕީ. ދެން ހަމަ ވަރަށް ހަމަޖެހިލައިގެން އިރާދަކުރެއްވިޔާ ވޯކްޝޮޕުގެ ކަންތައް މި ދަނީ.